มาตั้งแต่อยู่สอง แต่กี้อยู่สององค์เนาะ เดี๋ยวนี้ 100 กว่าแล้วเด้อ มาแต่ตั้งใหม่ๆ พุ้นเด้ อาม่านี่บ่ทันตายอยู่ จักไผสิตายก่อนไผเนาะ พุ้นตั้งแต่อยู่พุ้นเด้ ฮ่มไม้ฮ่มแดง เพิ่นมาน่ะ นั่นแหละ มาขุดน้ำ มาต่อถังน้ำให้ นั่นแหละ มาบัดนี้เปลี่ยนแปลงขนาดเนาะ จำก็สิบ่ได้ บ่ได้คือเก่าเนาะ นั่นแหละ ทุกอย่างมันบ่เที่ยงดอก แต่ว่ามันไปในทางที่เป็นประโยชน์ เพราะว่าเฮา จิตใจของเฮานี่ คำว่าอกุศลนี่สิบ่นำเข้ามาเลย สั่งสมเอาเฉพาะสิ่งที่มันเป็นกุศล กุศลเป็นกุศลจิต คือสร้างกรรมดีอย่างเดียว อันใดที่มันเป็นประโยชน์ตลอดทั้งมนุษย์และอมนุษย์ มนุษย์ก็คนเฮานี่แหละ อมนุษย์คือสัตว์ต่างๆ บ่ว่าสิเป็นสัตว์เดรัจฉาน ตลอดทั้งภูตผี พวกเปรต พวกเทวดาก็ซ่าง นั่นแหละ สถานที่แห่งนี้เฮาสร้างไว้เพื่อหยัง เพื่อที่จะเป็นสถานที่ที่รองรับมนุษย์และอมนุษย์ หมุนไปแห่งจักรคือธรรม สถานที่นี้เฮาสิสร้างเป็นสถานที่แสดงธรรม หรือนำคำสอนของพระพุทธเจ้า อันเป็นของประเสริฐสูงสุดในชีวิตทุกๆ คนนั่นแหละ เพื่อให้คนได้เข้าถึงความจริงของชีวิตตนเอง ได้เข้าถึงความจริงของการใช้ชีวิตให้ปลอดภัยแบบใด คือเมตตา กรุณา มุทิตา อุเบกขานั่นเอง ทุกๆ คนถ้าสิพูดถึง แล้วก็คือว่าความรัก คนที่บ่ฮักตัวเองบ่มีดอก เริ่มต้นแรกมันก็ฮักตัวเองก่อน ต่อมาในความรักของตัวเองนั่นแหละ เลยเกิดกลายเป็นความเห็นแก่ตัว ลักเอาก็ได้ ปล้นจี้ฆ่าได้เบิด ต่อมาสถานที่แห่งนี้ก็สิเป็นสถานที่ที่เฮาต้องหมุนไป หมุนนี่คือจักรแห่งธรรม คือความจริงชีวิต ชีวิตถ้าเฮาเบียดเบียนทำร้ายเนี่ย ให้ผู้อื่นเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ อกุศลกรรมอันนั้นก็สิย้อนกลับคืนมาให้ผลกับเฮาเหมือนเดิม มันบ่หายไปไหน มันเกิดขึ้นจากใจของเฮา นั่นแหละ ทุกๆ คนอยู่ในนี่ก็มีความรักทั้งเบิดแหละ มีความรัก มีความปรารถนาดี ทีแรกก็เริ่มจากรักตนซะก่อน ต่อมาก็เลยรักผู้อื่น ขึ้นต้นเลยว่ารักลูก คืออาม่านี่ก็ฮักลูก อยากให้เขาอยู่ดีสบาย มีความสุข มีทุกสิ่งทุกอย่าง มีกิจการ เงินก็รวยเป็นร้อยล้าน พันล้าน แสนล้าน ยศถาบรรดาศักดิ์ คือบ่อยากให้ผู้ใดมาข่มเหงรังแกได้เลย นี่คือสิ่งที่พ่อแม่ปู่ย่าตายายเฮานั่น อยากให้พวกเฮาเป็นแบบนั้น และหลายคนก็สามารถที่สิเฮ็ดให้ลูกมีความร่ำรวย มีความอุดมสมบูรณ์ในฐานะชีวิตและครอบครัวนะ ทุกคน แต่ว่ามีอยู่สิ่งหนึ่งที่พ่อแม่เฮ็ดให้บ่ได้เด้อ เฮาบ่อาจสามารถ พ่อกับแม่นี่รักลูกสุดดวงใจอยู่แล้ว แต่ว่าไม่อาจสามารถปกป้องหรือป้องกันความแก่ ป้องกันความเจ็บ ป้องกันความป่วย ป้องกันความตายให้กับบุคคลอันเป็นที่รักได้เลย นั่นแหละ มันย่อมเป็นไปตามธรรมชาติ บ่ได้เป็นไปดังใจของเฮา เฮาทุกๆ คนนี่บ่มีผู้ใดปรารถนาให้บุคคลที่รักนี่เจ็บปวดป่วยจนทุกข์ยากลำบาก บ่มีจักคนเนาะ แต่ว่าทุกสิ่งทุกอย่างก็ขึ้นอยู่กับการกระทำของเฮาเอง ผู้ใดสั่งสมอกุศล แปลว่าโลภ อกุศลนี่ โลภ โกรธ เกลียด หวังได้แต่เพียงผู้เดียว เห็นแก่ตัวแต่เพียงผู้เดียว นั่นแหละ จั่งว่า บัดนี้สัตว์โลกเพิ่นจึงจำแนกแจกการกระทำคือกรรมออกไป เป็นไปตามที่ตัวเองกระทำไว้ต่างๆ นานานั่นแหละ บางพวกพลัดพรากไปเกิดเป็นสัตว์เดรัจฉาน บางพวกพลัดพรากไปเกิดเป็นเปรต นรก บางพวกทำดีขึ้นมาแน่ เป็นเทวดามั่ง จั่งซี้ จั่งว่า คำว่าธรรมะนี่ ก็เลย แปลว่าความจริง ความจริงของทุกชีวิตสรรพสัตว์ที่ต้องเป็นไปตามกรรม ความจริงที่ทุกชีวิตสรรพสัตว์เกิดมาแล้ว ต้องแก่ ต้องเจ็บ ต้องป่วย และต้องตาย บ่มีผู้ใดอยากพลัดพรากจากสิ่งที่รักดอก เฮาก็ฮักพ่อฮักแม่เฮา เฮาก็บ่ได้อยากให้พ่อแม่เฮาตาย ต่อบัดตัวเฮาเอง เมื่อมีลูกมาแล้ว เฮาก็ฮักลูกฮักหลานเจ้าของเอง ก็บ่อยากให้ลูกเต้าเหล่าหลานตาย บ่อยากให้ป่วย บ่อยากให้เป็นใดๆ ทั้งสิ้น มีแต่อยากให้สมหวังได้ทั้งสิ้น แต่ว่ามันบ่เป็นไปดังใจที่เฮาคิดดอก เฮาก็เลยเป็นทุกข์ ทุกข์ เร่าร้อนกังวล กระวนกระวาย เป็นห่วงเป็นใย ก็เพราะบุคคลอันเป็นที่รัก รุ่นอาม่านี่ก็ลูกหลานเหลนพู้นแหล้ว รุ่นนี้ล่ะ เหลนก็สิมีแล้วล่ะ หรือหล่อนพู้นบุ เนาะ ก็ห่วงเด้บัดนี้ แต่ว่าอย่าลืมว่า ถึงเราจะรักเขามากสักเพียงใด แต่เราบ่อาจสามารถปกป้องคุ้มครองให้เขาไม่แก่ ไม่เจ็บ ไม่ตายได้เลย นั่นแหละ จึงบอกว่าให้แต่ละคน สิ่งที่มีค่าประเสริฐสูงสุด อันเป็นทรัพย์อันสูงสุดเลิศประเสริฐยิ่งกว่าโลกิยทรัพย์ทั้งหลาย บ่สิว่าทองคำยศถาบรรดาศักดิ์ คือธรรมะ คือความจริง นำความจริง นำพาลูกเต้าเหล่าหลานเข้าสู่ธรรมะ ให้รู้ ให้ฟัง ให้เปรียบ ให้เทียบ และให้เห็นตามความเป็นจริง แม้ตัวเองเนี่ย รักใดที่จะเสมอด้วยรักตนไม่มี คำว่าตนคำเดียวเนี่ย ไหลลงไปสู่บุตรหลาน ลูกหญิง ลูกชาย ลุงป้าน้าอา พี่ชาย น้องชาย พี่สาว น้องสาว ไหลไปสู่ตระกูล นี่คำว่ารักตน แจกแจงความห่วงใย ความอาลัยไป จนเกิดกลายเป็นทุกข์ นั่นแหละ เฮ็ดให้สัตว์ทั้งหลายเวียนว่ายตายเกิด สัตว์ทั้งหลายที่เวียนว่ายตายเกิดมากที่สุด ความรัก ความอาลัยในบุคคลที่รัก เป็นห่วงเป็นใย นั่นแหละ เป็นจั่งซั้น ฉะนั้นชักจูงลูกเต้าเหล่าหลาน หรือลูกเต้าเหล่าหลาน ชักจูงพ่อแม่ผู้เป็นมิจฉา บ่ทันเข้าใจธรรมะอยู่ ให้เข้าสู่ธรรม ให้เข้ามาฟังธรรม เพื่อสิระงับความกระวนกระวาย ในความเป็นห่วงลูกเต้าเหล่าหลาน เพื่อสิระงับความกระวนกระวายในความโลภ อยากได้ อยากดี อยากมี อยากเป็น เพื่อสิสลัดสละและทิ้งความเห็นแก่ตัวให้มันได้ และเห็นตามความเป็นจริง สมบัติในโลก โลกิยะสมบัติในโลก ช้างม้าวัวควาย อันเป็นสัตว์มีชีวิต สมบัติที่มีชีวิต เนี่ย ที่จริงเขาบ่อยากได้เฮาเด้ ช้างม้าวัวควาย หมูเห็ดเป็ดไก่ เขาบ่อยากได้เฮาเนาะ เฮาเด้อยากได้เขา เลยว่าของกู หมากู วัว นก หรือหยังต่างๆ ว่าของกู ของกู ที่จริงเขาบ่อยากได้เฮาดอก มีแต่เฮาแหละอยากได้เขา นั่นแหละ จั่งว่าถ้าผู้ใดมีธรรมเข้าไปสู่หัวใจแล้ว ผู้นั้นก็สิเริ่มผ่อนคลายความเร่าร้อน กระวนกระวาย ถ้ามีธรรมเข้าไปแล้ว เฮาสิสามารถหักห้ามใจออกจากความจริงได้ ความจริงคือเกิดแก่เจ็บตาย ความจริงคือบ่มีอิหยังจีรังยั่งยืน ความจริงคือบุคคลที่รักเราและบุคคลที่เรารัก แม้นเขาไม่จากเรา เราก็ต้องจากเขา คือตาย นั่น เฮาสิมีวิธีหาเครื่องอยู่แห่งใจให้เจ้าของได้ คือการฝึกหัดปฏิบัติธรรมนี่เอง ปฏิบัติให้เข้าถึงแก่นแท้ความจริงของใจเจ้าของ ผู้ใดได้ใจ ผู้นั้นได้ธรรม ผู้ใดเห็นตน ผู้นั้นได้ธรรม ผู้ใดเห็นทุกข์ ผู้ใดสลัดทุกข์ ผู้นั้นพ้นจากทุกข์ คือพระนิพพาน เอาละ พอ ปัจจัยเข้าวัดพระมีอยู่ 5,390 บาทครับ อย่ามายิ้มใส่ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติ พีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อายุโท พะละโท ธีโร วัณณะโท ปะฏิภาณะโท สุขัสสะ ทาตา เมธาวี สุขัง โส อะธิคัจฉะติ อายุง ทัตวา พะลัง วัณณัง สุขัญจะ ปะฏิภาณะโท ทีฆายุ ยะสะวา โหติ ยัตถะ ยัตถูปะปัชชะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต อะระหัง